이제 우리 국민들도 50년 동안 쓰던 판을 이제 갈아야 됩니다. 50년 동안 똑같은 판에다 삼겹살을 구워보면 고기가 시끄러워집니다. 판을 갈 때가 이제 왔습니다. 정치한다고 목소리 높이 외쳤지만 이분들이 필요할 때 이분들이 손에 닿는 거리에 우리는 없었습니다. 강물은 아래로 흘러갈수록 그 폭이 넓어진다고 합니다. 우리의 대중정당은 달리 이루어지는 것이 아니라 더 낮은 곳으로 내려갈 때 실현될 것입니다. 아래에 묻혀주시옵소서 아래에 묻혀주시옵소서 아래에 묻혀주시옵소서 이 노래에 묻혀주시옵소서 시켜주고 가다 못 가면 시간을 다하자 아픈 날이 서로 기대면 산호라면 언젠가는 좋은 날도 오겠지